บ่แม่นสิได้เอาไว้วัดนี่บ่ บาดทีนี้ นอนอยู่ข้างคลองค่ะ มาตีคลองเพิ่นแล้วๆ ยังได้นอนหลับซ้อยม้อยอยู่นี่ เกิดอีหยังขึ้น ธิดาลาวน็อกคาวัด ปลุกกะบ่ตื่น จนยายรุ่นบอกว่าสิเอาโพสต์ไว้วัดซะบ่น้อ ถ่ายเอ็มวีเมื่อยจนว่าหลับคาที่ ทักทายสบายดีเอฟซี แฟนคลับ มาพบมาพ้อกันในคลิปนี้ก็ต้องขอทักทายสบายดีเอฟซี แฟนคลับของลูกสาวธิดาลาว ลูกสาวเมืองสะหวันนะเขต ลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ รวมไปถึงต่างแดน ห่างหายกันไปเกือบมื้อหนึ่ง บ่ได้เฮ็ดคลิป บ่ได้ทำข่าวเกี่ยวกับน้องธิดาลาวพอปานใดช่วงนี้ เพราะว่าไปติดตามกระแสน้องอาอายถ่ายเอ็มวี ไปติดตามทั้งประเด็นน้องธิดาลาวจะไปขึ้นเวทีให้กับเพชรลำพอกเพชรลำเพลินกะกระจ่างแจ้งไปเป็นที่เรียบร้อยแล้ว ท่านผู้ชม เอฟซี แฟนคลับ มาพบมาพ้อกันคลิปนี้กะจะพาทุกคนไปติดตามความเป็นตาฮัก ความเป็นตาแพงของยายหลานคู่นี้ นั่นก็คือยายรุ่น และกะน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ นั่นเองเนาะ ถ้าผู้ใดติดตามกะทั้งครอบครัวศรีวิไลช่วงนี้กะเวียกงานการสร้างการแสดง การแสดงกะบ่ค่อยมีเวทีให้ขึ้นพอปานใดเนาะ บ่ค่อยมีเวทีให้ขึ้นพอปานใด แต่ว่าก็บ่หมายความว่าพ่อภูศรีวิไลจะได้มิดเงียบจากการทำงอกทำงานใด พาลูกๆ เต้าๆ พาลูกๆ เต้าๆ แต่งเพลงอยู่ทางบ้าน แต่งเรียบร้อยแล้วก็พากันถ่ายเอ็มวอก ถ่ายเอ็มวี ครั้งนี้ก็คือว่าเป็นการถ่ายเอ็มวีของศิลปินผู้ชายคนที่สอง รองจากพ่อภูศรีวิไล ประจำค่ายศรีวิไล นั่นก็คืออ้ายเคศรีวิไล แล้วก็เห็นถ่ายมาเป็นระยะเวลาเกือบ 2 มื้อแล้วล่ะเนาะ แล้วนักแสดงหลักก็น่าจะมีอ้ายเคแล้วกับน้องธิดาลาวหั่นละท่านผู้ชม เห็นนำก้นกันไปต้อยๆ เห็นธิดาลาวก็ตั้งหน้าตั้งตาถ่ายทำ มื้อวานนี่ก็บ่เป็นหยัง ตกใส่มื้อเช้านี่ก็ใส่เสื้อปุ๋ยเสื้อแถมคือกันเด้ เป็นเสื้อสีเขียวๆ ออกเดินทางแต่มื้อเช้าเข้าไปที่วัดที่วา เข้าไปยังวัดยังวา แต่ปรากฏว่าถ่ายทำเรียบร้อยแล้ว ธิดาลาวน็อกคาที่ น็อกจั่งใดว่าติ นอนแอแล่แอแล่อยู่ท่านผู้ชมเอ้ย นอนแบบบ่ฮู้เมื่อฮู้ฝันน่ะ หลายคนก็ว่าธิดาลาวไปเฮ็ดอีหยังมา คือสิว่ามาเมื่อยปานนี้แท้ท่านผู้ชม ก็สิเมื่อยเด้ทุกคน ถึงแม้นว่าบ่มีการบ่มีงาน บ่มีเวที บ่มีงานรับเชิญน่ะ แต่ก็บ่ได้อยู่ล้าๆ ใด ตอนเว็นก็ถ่ายเอ็มวี มีเวียกเฮือนเวียกซานก็พาพ่อพาแม่เฮ็ดเวียกเฮือนเวียกซาน แม้กระทั่งถอกปอกถอกปูน เทหน้าบ้านน้องก็เฮ็ดนำ ครัวคอกครัวกิน ล้างถ้วยล้างทู ตกตอนแลงมาก็มีงานไลฟ์สดอีก ไลฟ์สดนี่เป็นขาประจำทุกคืนอยู่แล้ว ในเมื่อไลฟ์สดก็บัดตื่นขึ้นมาตื่นแต่เช้าอีกตื่ม มาถ่ายเอ็มวีตื่ม เพราะฉะนั้นละน้องบ่ได้อยู่ล้าๆ เด้ ธิดาลาวบ่ได้อยู่ล้าๆ ท่านผู้ชม น้องตั้งอกตั้งใจ ช่วยพ่อช่วยแม่ทำงอกทำงาน กลายเป็นความฮักความแพงของครอบครัวของพ่อภูศรีวิไลน่ะท่านผู้ชม เอฟซี แฟนคลับ อันนี้แหละน่าจะเป็นสาเหตุ เป็นสาเหตุที่เฮ็ดให้ธิดาลาวน็อกคาลานวัดซั่นตั่ว ปลุกก็บ่ตื่น เอิ้นก็บ่ขาน เอ้ย ยายอรุณก็ได้เอ่ยขึ้นมาแล้ว ห้วย เอิ้นก็บ่ตื่น ปลุกก็บ่ขาน สิจำเป็นสิได้เอาโพดไว้นำวัดนี่แหละ จึงจะได้กินข้าวก้นบาตร จึงจะได้กินขนมก้นบาตร มันจึงสิบ่ได้เลี้ยง บ่ได้เลี้ยงอันน่ะ ญาติเลี้ยงซาได้ว่าซั่นเด้ บัดสุดท้ายได้ยินจั่งใดฮู้แหละบ่ฮู้ ตื่นขึ้นมางัวเงีย หลับอีหลีเด้ ทีแรกข้อยก็คิดว่าเป็นเพียงคอนเทนต์ซั่นดอก เพราะว่าน้องธิดาลาวก็เป็นคนโซเชียล ยายอรุณก็เป็นครีเอเตอร์เนาะ ก็คิดว่ามันพายายหลานพากันสร้างคอนเทนต์ ที่ไหนได้ มันบ่แม่นคอนเทนต์ หลับคาศาลาวัดอีหลี ท่านผู้ชม เอฟซี แฟนคลับ เอา รายละเอียดให้ทุกคนไปชมคลิปนี้ คลิปตอนแกล้งเป็นคนเมาในเอ็มวี และคลิปนอนน็อกคาศาลาวัด ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย เส้นแล่น นอกใจแฟนไปหาผู้ ใหม่ ใช้คำว่าดีเกินไป ทำร้ายผู้ชายฮักจริง พามาวัด ถ่ายเอ็มวีศิษย์พี่แล้วแล้ว จั่งใดมานอนหลับป่องหว่องพี่น้องเอ้ย เอิ้นเมียบ้านบ่ฮู้เมีย บ่แม่นสิได้เอาไว้วัดนี่บ่ บาดทีนี้ นอนอยู่ข้างคลองค่ะ มาตีคลองเพิ่นแล้วแล้ว จั่งใดนอนหลับซ้อยม้อยอยู่นี่ ธิดา ธิดาลาว ธิดาลาว กลับบ้าน ทุกคนขึ้นรถหมดแล้วลูก หนูจะนอนอยู่วัดกับหลวงปู่เหรอ ไป เมียบ้านเฮา เอาขวดน้ำด้วยลูก ถือสาดขึ้น ไป กลับบ้าน กลับบ้าน เป็นจั่งใดทุกคน เด็กน้อยอายุ 11 ปี มันก็ต้องมีอ่อนเพลียเปี้ยลอย มันก็ต้องมียามหมอกยามเมื่อยแน่หั่นล่ะ ขนาดคนเฮาอายุส่ำนี้นะ 20-30 ปี คือซุมเฮาเจ้าข้อยนี่นะ มันก็เป็นแนวนั้น เป็นเรื่องปกติอยู่เด้ เฮาก็ฮู้จักเมื่อยอยู่เด้ ทุกคนเอ้ย เพราะฉะนั้นบางคนก็อาจจะบ่เข้าใจ ก็อาจจะเข้าไปวิพากษ์วิจงวิจารณ์ คอมเมนต์ต่างๆ นานา ก็อย่าสู่ไปคิดแนวนั้น เด็กเนาะ เด็กน้อยก็คือเด็กน้อย มันบ่แม่นเรื่องอันเขาเอิ้นว่าหยัง มันบ่แม่นเครื่องจอกเครื่องจักร คนเฮาน่ะ บ่ว่าผู้ใหญ่ บ่ว่าผู้เฒ่า บ่ว่าผู้หนุ่ม มันก็มีเวลาที่อิดเมื่อยแหน่แหละนะ ช่วงระยะใดระยะหนึ่ง ไผก็เป็นแบบนี้หมด ท่านผู้ชม แต่ยังดีที่ยายลุนบ่ได้โพสต์หลานไว้ที่วัด ยังไคแหน่ ยังไคว่าตื่นทัน คันบ่ซั้นแหม หือ ตื่นบ่ทันนี่ จะได้อยู่วัดแท้ๆ แล้ว ยายลุนสิได้กลับก่อน แต่ว่าข้อยก็เชื่อว่าวัดน่าจะเป็นวัดอยู่แถวบ้านนั่นล่ะ เพิ่นตื่นขึ้นมาเพิ่นก็น่าจะกลับบ้านกลับซอง แต่ข้อยเชื่อว่าบ่มีไผถิ่มหลานสาวคนนี้ดอก เป็นตาฮักเป็นตาแพงขนาดนี้ ไผจะไปถิ่มได้ลงคอเนาะ เอ้า บัดเนี่ย เห็นแล้วบัดเนี่ย ฝีไม้ลายมือการแสดงเมานมก็เป็นว่าซั้นเด้ ไปเบิ่งคำคิดคำเห็น FC แฟนคลับว่าจั่งใด ลอยเมานม ฮ่าฮ่า ว่าซั้น พ่อฮักทั้งหาดใหญ่ก็ส่งหัวมา ฮ่าฮ่าฮ่า ว่าซั้น โอ้ย สรุปแล้วมันอยู่ใน MV ของอ้ายเคแท้บ่ หรือว่าสิได้ตัดออกตัวนี้นะ ม่วนคัก หลงกะเป็นเนาะ ว่าซั้นเด้ คนนี้ว่า ฮ่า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  ว่าซั้น โอ้ คือแสดงเก่งแท้ลอย ฮ่าฮ่าฮ่า ว่าซั้นเด้ เปรี้ยงเปรี้ยงแน่เพลงนี้ ว่าซั้นเด้ ป๊า อ้ายเค เปรี้ยงเปรี้ยงแท้ ว่าซั้นเนาะ เบิ่งแหมทุกคนน่ะ ลอยลงบทแสดง กินนมแล้ว ย่างเซแทนศิษย์พี่เค โอ้ย ศิษย์พี่เคแสดงเป็นคนเมาบ่เป็น เจออาจารย์ธิดาลาว แม่นแล้ว เจออาจารย์ธิดาลาว สอนให้เป็นจั่งใด เมานำกันอำลำ อำลำ ท่านผู้ชม FC แฟนคลับ เนี่ย อยู่ในกองถ่ายบ่ต้องมีอิหยังมากมาย มีสองสามคนก็พอ มีจารย์ภู แล้วก็มีทั้งอ้ายเค มีน้องธิดาลาว คนแสดงสองคน อาจารย์ภูเป็นตากล้อง และผู้เก็บภาพเบื้องหลังก็น่าจะเป็นแม่เพิ่งกับยายลุน ส่ำนี้ นี่แหละเขาเอิ้นว่าน่ะ ธุรกิจในครอบครัว รวยก็รวยนำกัน ทุกข์ก็ทุกข์นำกัน ดังก็ดังนำกัน บ่ต้องได้แบ่งปันไผ ครอบครัวศรีวิไล สุดยอดอีหลี เอ้า ฝากฟังคลิปนี้ไว้นำอ้อมอกอ้อมใจ FC แฟนคลับอีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา อยากส่งกำลังแฮงใจให้กับศิษย์พี่เค ให้กับธิดาลาว ให้กับครอบครัวศรีวิไล ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาไปเพียงส่ำนี้ สบายดี